హాయ్ హలో వెల్కమ్ బ్యాక్ టు చిట్టి సోమెన్ కిచెన్. ఎలా ఉన్నారు మీరందరూ? నేనైతే చాలా బాగున్నాను. ఇంకా ఈరోజు మన వీడియోలో క్లీన్ విత్ మీ అండ్ కుక్ విత్ మీ వీడియో చూస్తున్నారు. మీరు ఆల్రెడీ టైటిల్ చూస్తేనే మీకు అర్థమై ఉంటుంది. సో మనం కొంచెం రఫ్గా ఫ్రిడ్జ్ చాలా రోజులు అవుతుంది క్లీన్ చేసి, అదొకటి క్లీన్ చేసేస్తాను. తర్వాత యమ్మీగా మటన్ ఫ్రై, అది కూడా సింపుల్గా ఎలా చేసుకోవాలో చూపిస్తాను. సో మరి ఇంకెందుకు లేటు, లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఫస్ట్ నేనైతే ఇక్కడ ఫ్రిడ్జ్ క్లీన్ చేస్తున్నాను. ఒక 10-15 డేస్కి ఒకసారి అట్లా క్లీనప్ చేసుకుంటాను. నాట్ ఎవ్రీ డే అనమాట, మరి అంత ఏమవ్వదు. ఒక 10-15 డేస్కి ఒకసారి ఏమైనా ఉన్నాయి, ఖరాబ్ అయిపోయినాయి, లేకపోతే ఏమైనా యూస్ చేసుకోవాలి, తొందర పాడైపోయేవి ఏమైనా ఉంటే అవన్నీ ఒకసారి తీసుకుంటాను. 10-15 డేస్ వరకు అయితే బాగానే ఉంటాయి కదా. సో ఏమైనా అయిపోయినాయి ఉంటే అవన్నీ తీసేస్తాను అనమాట. అండ్ నేను ఇక్కడ చాలా, అంటే ఈ మధ్య కొంచెం గ్యాప్ ఎక్కువ వచ్చింది, ఫెస్టివల్ ఇవన్నీ. సో ఊరికి అట్లా వెళ్ళడం వల్ల నేను క్లీన్ చేయలేదు. ఫస్ట్ బాస్కెట్లో అయితే వెజిటేబుల్స్ ఉంటాయి, కింద 2 బాస్కెట్లు ఉంటాయి కాబట్టి మొత్తం కింద బాస్కెట్లో అయితే కొంచెం గ్రాసరీస్ అవి పెడుతూ ఉన్నాను. కారం లైక్ అట్లా చాలా ఉన్నాయి కవర్స్. ఇవన్నీ మెస్టప్ చేస్తే, సార్ట్ అవుట్ చేస్తే సగం బయట పోయాయి అనమాట, సగం మాత్రమే మంచిగా ఉండే. సో అవన్నీ నేను ఇక్కడ కొబ్బరికాయలు చూసారు కదా, ఒకవేళ ఎప్పుడన్నా ఎక్కువ తీసుకొస్తే బయట పెట్టను, పగిలిపోతాయి, క్రాక్స్ వస్తాయి. సో ఫ్రిడ్జ్లో అట్లా పెడతాను. ఏమన్నా కవర్స్ ఉన్నాయి కూడా కిందికి వెళ్ళిపోతే అవి చూడను, అంటే అప్పుడప్పుడు అలా మిస్ అవుతూ ఉంటుంది. అట్లనే ఒక పొమోగ్రనేట్ ఏదో ఎండిపోయింది, మొత్తం ఎన్ని రోజుల నుంచి ఉందో అది చూడలేదు నేను కూడా. సో ఇట్లా అన్నీ అప్పుడప్పుడు సార్ట్ అవుట్ చేసుకుంటాను 10-15 డేస్కి ఒకసారి యూజువల్గా. నేను ఇక్కడ క్లీన్ చేయడానికి ఆల్రెడీ నేను డిఐవై చేసి చూపించాను కదా, అదే యూస్ చేస్తాను అన్నింటికి. ఇంతకుముందు అయితే కోలినో, మిస్టర్ మజిల్ అవి యూస్ చేసేదాన్ని, బట్ ఇప్పుడు ఇంట్లో చేసిందే యూస్ చేస్తున్నాను. అదైతే కొంచెం ఘాటుగా ఉంటుంది, ప్లస్ చాలా ఏమంటారు మంచి స్మెల్ కూడా వస్తుంది. సో రెగ్యులర్గా అదే యూస్ చేస్తూ ఉంటాను. మరి వాష్ చేసేంత ఏం డర్టీ అయితే ఏమవ్వు, జస్ట్ ఒకసారి వైప్ చేసుకుంటే నీట్గా ఉంటాయి. సో నేను స్ప్రే యూస్ చేసి వైప్ చేసుకుంటున్నాను. డీప్ క్లీన్ ఏం కాదు, రఫ్ క్లీనింగ్ అనమాట. ఫ్రీజర్లో పెద్దగా యూస్ చేయం కాబట్టి అవి పెట్టినవి అలాగే ఉంటాయి. ఎవ్రీడే ఫ్రిడ్జ్లో మాత్రమే తీసి హడావిడిగా అక్కడ ఇక్కడ పెట్టేస్తుంటాం కాబట్టి అవి మాత్రమే మెస్ అవుతూ ఉంటాయి. అండ్ ఎక్కువగా ఏమైనా ఎక్కువ తెచ్చేసుకుంటే గ్రాసరీస్, ఈ మధ్య ఈ కొత్త ఫ్రిడ్జ్ తీసుకున్నాక పెద్దది, దీంట్లో కింద పెట్టేసుకుంటున్నాను. కారము లైక్ ఇంకేదన్నా పప్పులు ఏమన్నా ఉంటే కూడా ఎక్కువ తెచ్చుకుంటాం కదా, ఒక 2-3 kgs అట్లా డిమార్ట్కి వెళ్ళినప్పుడు. సో అవి కింద దాంట్లో పెట్టేస్తున్నాను. ఎక్కువ ప్లేస్ ఉంది కాబట్టి పెట్టేస్తున్నాను. మ్యాక్సిమం ఎక్కువ వెజిటేబుల్స్ ఉంటే కవర్స్లో పెడతాను. కొన్ని పచ్చిమిర్చి, ఆకుకూరలు ఎలాగో బాక్సెస్లో, ప్లాస్టిక్ ఉంటే ప్లాస్టిక్, లేకపోతే మ్యాక్సిమం స్టీల్ బాక్స్లో పెట్టడానికి ట్రై చేస్తాను, ఎక్కువగా అవుతాయి. సో నెక్స్ట్ క్లీన్ అయిపోయింది, వెల్ ఆర్గనైజ్డ్ అనమాట. ఒక 10 days వరకు సెట్. ఆ పైన కూడా ఊరికే తీస్తుంటాం కదా, చేతి మరకలు అవి పడుతూ ఉంటాయి. ఇదే నేను ఆల్రెడీ చూపించాను కదా మీకు డిఐవేలో, ఇదే క్లీనింగ్ అనమాట. నేను ఇక్కడ లింక్ ఐబార్లో పోస్ట్ చేస్తాను, చూడండి. చాలా అంటే చాలా బాగా యూజ్ అవుతుంది, మీకు ఇంకా బయట కొనక్కర్లేదనమాట. మంచిగా ఫ్రెష్గా మనం ఎప్పటికప్పటికి ఒక 1 week 10 daysకి ఒకసారి చేసుకోవచ్చు. ఇక్కడ క్లీనింగ్ అయిపోయిన తర్వాత, ఇది నేను పప్పు దోశ అంటారు కదా, మామూలు దోశకేమో మనం బియ్యము ప్లస్ మినపప్పు వేస్తాం కదా, ఇది అన్ని పప్పులు వేసుకోవచ్చు. నేను కందిపప్పు వేసాను ఎక్కువగా, మీరు పెసరపప్పు, శనగపప్పు అన్నీ వేసి చేసుకోవచ్చు. చాలా అంటే చాలా హెల్దీ, ప్లస్ చాలా బాగుంటుంది. నేను ఇది ఆల్రెడీ నైట్ సోక్ చేసి పెట్టాను అనమాట. సో ఇది ఒకసారి గ్రైండ్ చేసుకొని స్టోర్ చేసుకుంటాను. చూసినట్టయితే మెంతులు కూడా వేసాను, ఒక 10 అట్లా. మంచి కలర్ వస్తాయి మన దోశ వేసుకున్నప్పుడు, రెడ్డిష్గా. ఇది చిన్నపిల్లలకైతే బాగుంటుంది, ఎందుకంటే అన్ని పప్పులతో చేస్తాం కదా, చాలా హెల్దీ కూడా. నార్మల్ దోశలాగానే ఉంటుంది కానీ కొంచెం ప్రోటీన్స్ దోశ అనమాట, కొంచెం ఎక్కువ పప్పులు వేస్తాం కాబట్టి బాగుంటుంది.
నేనైతే దోశ బ్యాటర్ చేసుకున్నప్పుడు ఏమీ వేయను. కొంచెం ఏదన్నా అన్నం ఉంటే వేస్తాను, లేకపోతే లేదు, ఉంటే వేస్తాను. ఇంకా నైటే ఉప్పు అలాంటివి ఏమి వేయను. నేను ఎప్పుడైతే మనం దోశలు వేసుకుంటామో అప్పుడు మాత్రమే నేను ఉప్పు, కొంచెం చక్కెర యాడ్ చేస్తాను, కొంచెం పించ్, ఎందుకంటే కొంచెం క్రిస్పీగా రెడిష్గా వస్తాయి. వీలైనంత వరకు స్టీల్ బాక్స్లో స్టోర్ చేస్తాను. ఒక 3-4 డేస్ సరిపోతుంది. నెక్స్ట్ ఇక్కడ నేను మటన్ ఫ్రై చేస్తున్నాను అనమాట లంచ్ కోసము. కొంచెమే మటన్, మొన్న 2 డేస్ బ్యాక్ వేరే కర్రీ చేసుకున్నాం, కొంచెం మిగిలితే ఫ్రీజర్లో పెట్టాను ఇది. సో మటన్ విత్ బోనే ఉంది. కొంచెం మీడియం సైజ్ ముక్కల్లా కట్ చేసుకొని కుక్కర్లో వాష్ చేసుకొని వేసుకోవాలి. ఆ తర్వాత ఇందులో పసుపు, కొంచెం ఉప్పు, మరీ ఎక్కువగా అవసరం లేదు, కొంచెం కొంచెం టేస్ట్ కోసం. ఆ తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. అల్లం వెల్లుల్లి అయితే కంపల్సరీ వేసుకోవాలి, దానివల్లనే మనకు ఫుల్ టేస్ట్ వస్తుంది. తర్వాత కొంచెం ఆనియన్స్, ఇవన్నీ వాటర్ ఏమి యాడ్ చేయొద్దు. కుక్కర్లో ఫస్ట్ చిన్నగా పెట్టాలన్నమాట మన ఫ్లేమ్. సో మనకు వాటర్ అనేది అవే వచ్చేస్తాయి మటన్ నుంచి. ఇంకా ఫ్రెష్ మటన్ అయితే ఆల్రెడీ కడిగేసేస్తాం కాబట్టి ఎక్కువగా వస్తాయి. సో ఒక 3 to 4 విజిల్స్ అట్లా కుక్ చేసుకోండి. ఎన్ని వాటర్ వస్తాయి నేను చూపిస్తాను చూడండి. ఇట్లా మనకి మొత్తం వాటరిష్గా వచ్చేస్తుంది. సో మనం వాటర్ అయితే ఏం యాడ్ చేసుకోవచ్చు. ఇది కొంచెం ఏమంటే బాగా ఒక 80 to 90% కుక్ అవ్వాలి. ఒకసారి చెక్ చేసుకోండి ఉడికిందా లేదా అనేది, మనకు తెలిసిపోతుంది. ఇలా తీస్తే మంచిగా విడిపోతే ఉడికినట్టే. సో ఇప్పుడు మనం దీన్ని ఫ్రై చేసుకోవాలి. ఒక స్పూన్, అంటే ఫుల్ టేబుల్ స్పూన్ అంతా ఆయిల్ యాడ్ చేసుకోండి. ఫ్రై కాబట్టి కొంచెం పడుతుంది. ఆ తర్వాత మనము మొత్తం కుక్ చేసింది వాటర్తో సహా వేసేయాలి ప్యాన్లో. ఇది కొంచెం హై ఫ్లేమ్లో పెట్టుకొని కనీసం ఒక 8 to 10 minutes అట్లా వదిలేసేయండి. అప్పుడప్పుడు కలుపుతూ ఉండండి మధ్యలో. మంచిగా రెడ్డిష్గా మంచి కలర్ వచ్చేస్తాయి అన్నమాట, మంచిగా ఫ్రై అయిపోతూ ఉంటాయి. కొద్దిగా వాటర్ అన్నీ ఎగిరిపోతున్నాయి కదా, అవన్నీ ఎవాపరేట్ అయ్యేంత వరకు మనం అట్లనే కుక్ చేసుకోవాలి. ఇప్పుడు నేను కలుపుతాను చూడండి. కింద మనకు మంచి రెడ్ కలర్ రావడం స్టార్ట్ అవుతూ ఉంటుంది, అంటే బాగా ఫ్రై అవుతున్నట్టు లెక్క. ఇట్లా ఫ్రై అయిన తర్వాత మనం ఇంకా పచ్చిమిర్చి యాడ్ చేసుకోండి. ఒక 2 ఇట్లా చీలికల్లా కట్ చేసుకొని. నాన్ వెజ్లో లాస్ట్లో పచ్చిమిర్చి వేయాలి, మనకు ఆ స్మెల్ ఉంటుంది కదా, ఆ స్మెల్ అనేది రాదు. అండ్ తర్వాత మళ్ళీ ఒక టీ స్పూన్ అంతా అల్లం వెల్లుల్లి పేస్ట్. నాన్ వెజ్లో అల్లం వెల్లుల్లి చాలా అంటే చాలా బాగుంటుంది. ఇట్లా ఫ్రై చేసుకున్న తర్వాత ఇప్పుడు మనము మసాలాలన్నీ యాడ్ చేసుకోవాలి 1 by 1. ఫస్ట్ నేను ఇక్కడ ఒక టీ స్పూన్ అంత కారం వేస్తున్నాను. ఆల్రెడీ కొంచెం పచ్చిమిర్చి వేసాను కాబట్టి ఒక స్పూన్ అయితే సరిపోతుంది. అట్లనే ధనియాల పౌడరు, లాస్ట్ అండ్ ఫైనల్గా గరం మసాలా. మీకు కావాలంటే మటన్ మసాలా కూడా యాడ్ చేసుకోవచ్చు. ఉప్పు, కారం, మటన్ మసాలా, గరం మసాలా, కరివేపాకు. ఫైనల్గా కొత్తిమీర యాడ్ చేసుకోవాలి. స్పైసెస్ అనేది మనం అడ్జస్ట్ చేసుకోవచ్చు మన టేస్ట్ని బట్టి. అంతే, అట్లా 1 నిమిషం కలిపేసుకుంటే చాలా అంటే చాలా క్రిస్పీగా మంచి కలర్ విత్ టెండర్గా ఉంటుందన్నమాట, జ్యూసీగా ఉంటుంది.
ఇది రైస్లోకి మనము సైడ్ డిష్ లాగా తింటే చాలా బాగుంటుంది. అదన్నమాట ఈరోజు మన వ్లాగ్. సో క్లీన్ విత్ మీ అండ్ కుక్ విత్ మీ. ప్రజెంట్ అయితే టైమ్ 9 అవుతుంది. సిచ్యువేషన్స్ బి లైక్ అనమాట. నేను చూపిస్తాను చూడండి. వాడి సైడ్ బ్యాక్ కెమెరా పెట్టినా అనుకోలేదు. వాడు నా సైడే ఉందనుకొని అట్లా ఉన్నాడు. సో సడన్గా నేను అటు సైడ్ పెట్టి చూపించేసరికి వానికి అర్థమయ్యి వచ్చి చూస్తున్నాడు. హోంవర్క్ చేసుకోమంటే ఎందుకు నాన్న తిరుగుతున్నావు? అన్నం తినవా? అప్పాలు తింటే అట్లా గుడ్లు పెద్దగా చేసి చూడకు. పద ఇల్లు రాసుకో, రోజు లేట్ అయిపోతుంది. సరే పద. నేను మీకు చూపిస్తాను వానికి ఎంత క్లాసులు ఉంటాయో నాకు ఎంత పని ఉంటుందో మీకు ఒకరోజు చూపిస్తాను. ఫుల్ డే ఆన్లైన్ అనమాట. మీకు కూడా అర్థమవుతుంది నేను ఎంత హెక్టిక్ పిచ్చిలో వేసిపోతుంది నాకైతే. సో స్టే ట్యూన్ ఫర్ మోర్ వీడియోస్. ఇది ఈరోజు మన వ్లాగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్. See you until in next video.